क्रांती दिवस नाबोडो जीवतूने बारी हाताची किंती. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి, అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, లైట్ మోషన్ ఓపెన్ చేస్తే త్రీ ప్రీసెట్స్ ఉంటాయి. ఒకటి ఫోటో ప్రీసెట్, ఒకటి బ్యాక్గ్రౌండ్ ప్రీసెట్, ఒకటి లిరికల్ ప్రీసెట్ ఉంటుంది. సో ఒక్కొక్కటి మొత్తం 3 ఉంటాయి. మొత్తానికి ఇంపోర్ట్ చేసుకోండి. సో ఒకటి ఫోటో ప్రీసెట్ అండ్ బ్యాక్గ్రౌండ్ ఫోటో ప్రీసెట్, ఇవి రెండు కొంచెం ఎక్కువ ఎంబీలో ఉంటాయి. ఒకవేళ ఇంపోర్ట్ కాకపోతే నేను టెలిగ్రామ్లో ఇస్తా, అక్కడ నుంచి XMLని డౌన్లోడ్ చేసుకొని యూస్ చేసుకోండి. సో ముందుగా బ్యాక్గ్రౌండ్ ప్రీసెట్ ఉంది కదా, దీన్ని ఓపెన్ చేసుకోండి. సో ఓపెన్ చేస్తే సో ఈ విధంగా ఉంటుంది. సో ఇప్పుడు ఇక్కడ మొత్తం ఫొటోస్ ఉంటాయి, బ్యాక్గ్రౌండ్ ఫొటోస్. సో ఇప్పుడు దీనికి మన ఫోటో యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసండి. బ్యాక్ వచ్చి ఫోటో ప్రీసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. కాపీ 6 లేయర్స్ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బ్యాక్గ్రౌండ్ ప్రీసెట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ వేసుకోండి. సో సిక్స్ లేయర్స్ పేస్ట్ వేసుకోండి. సో 6 లేయర్స్ పేస్ట్ వేస్తే ఒకసారి కెమెరాని ఆన్ చేసుకోండి. ఆన్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఫొటోస్ అండ్ బ్యాక్గ్రౌండ్ ఫొటోస్ అన్నీ వచ్చేస్తాయి. సో ఇప్పుడు దీనికి ఏం చేస్తారంటే, సో మీ ఫొటోస్ చేంజ్ చేసుకోవాలి కాబట్టి, సో ఇప్పుడు ఇక్కడ ప్లస్ ఐకాన్, మీడియా, సో ఫోటో మీకు నచ్చిన ఫోటో ఏదైనా ఫోటో కావచ్చు. నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో ఇప్పుడు కింద ఫోటో ఎంత ఉందో అంతవరకు యాడ్ చేసుకోండి. సో కింద ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. ఇప్పుడు కాపీ లేయర్ చేసి ఈ ఫోటోని డిలీట్ చేసేయండి. ఈ ఫోటో మీద పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో సింపుల్, ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఈ విధంగా వస్తుంది కదా. సో ఇప్పుడు దీనికి మీరేం చేస్తారంటే, ఫోటో కరెక్ట్గా రాకపోతే, సో ఈ ఫోటో ఉంది కదా, ఈ ఫోటోని కరెక్ట్గా రాకపోతే మీకు నచ్చినట్టు పెట్టేసుకోండి. సో ఈ విధంగా చిన్నగా పెద్దగా చేసుకోవచ్చు. సో మీకు ఏ విధంగా నచ్చితే ఆ విధంగా పెట్టుకోండి. సో ఇలా, సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. సో మళ్ళీ ఇక్కడ నుంచి ప్లస్ ఐకాన్, మీడియా, సో ఇంకో ఫోటో తీసుకుందాం. సో దీన్ని కూడా సేమ్, ఈ ఫోటో కింద ఫోటో ఎంత వరకు ఉందో అంతవరకు డ్రా చేసుకోండి. సో ఇక్కడ వరకు డ్రా చేసి, సో ఇప్పుడు ఈ కింద ఫోటో ఉంది, దీన్ని కాపీ చేసుకోండి. సో కాపీ లేయర్ చేసి ఈ ఫోటోని డిలీట్ చేసేయండి. సో ఇప్పుడు ఫోటో మీద టచ్ చేసి ఎఫెక్ట్లోకి ఒకసారి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో సింపుల్, ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఈ ఫోటో కిందికి వచ్చింది కదా, దీన్ని కొంచెం పైన చేద్దాం. సో ఈ విధంగా పెట్టేసుకోండి. సో సింపుల్, మీకు నచ్చిన విధంగా ప్రతి ఫోటోని యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు ప్రతి దానికి సేమ్ ఉంటుంది, దీనికి కూడా అదే ప్రాసెస్ ఉంటుంది. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, సో ఇంకో ఫోటో తీసుకోండి. ఎగ్జాంపుల్గా ఈ ఫోటోని కింద ఫోటో ఎంత వరకు ఉందో అంతవరకు డ్రా చేసుకోండి. సో ఇక్కడ వరకు సేమ్ డ్రా చేసి, సో ఇప్పుడు ఈ ఫోటోని కాపీ చేసుకోండి. కింద ఫోటో కాపీ చేసి డిలీట్ చేసేయండి. సో పైన దాన్ని టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో సింపుల్, ఇలా వచ్చేస్తుంది. సో చూసారు కదా. సో మీకు ఏ విధంగా నచ్చుతుందో ఆ విధంగా పెట్టుకోండి. సో ఇలా కరెక్ట్గా వచ్చేటట్టు చూసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ 2 ఫొటోస్ ఉంటాయి, వీటిని కూడా సేమ్ ఇలాగే చేంజ్ చేసుకోండి. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేద్దాం. సో లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. కాపీ 25 లేయర్స్ వస్తుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బ్యాక్గ్రౌండ్ ప్రీసెట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫిక్స్ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. పేస్ట్ 25 లేయర్స్. సో పేస్ట్ వేసుకుంటే ఇప్పుడు కెమెరాని ఒకసారి ఆన్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. లిరిక్స్కి మీరు ఏం చేయాల్సిన అవసరం లేదు, ఎఫెక్ట్ అన్నీ ఉంటాయి. సో జస్ట్ మీరు ఫొటోస్ చేంజ్ చేసుకోవడం మాత్రమే ఉంటుంది. ప్రతిదానికి ఇలాగే యాడ్ చేసుకోండి. సో సింపుల్గా ఉంటుంది, ఈజీగా వీడియో చేసుకోవచ్చు.
అండ్ వీడియో నచ్చితే మాత్రం లైక్ చేయకుండా వెళ్ళిపోకండి. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.